안녕하세요, 여러분. 하채입니다. 오늘 진짜 오랜만에 메이크업을 한번 해보려고 하는데요. 오늘 메이크업은 아마 썸네일을 보고 아실 수도 있겠지만 화려한 메이크업을 한번 해보려고 해요. 생각대로 될지는 모르겠지만 한번 해볼게요. 오늘은 창백한 피부톤의 레드립 메이크업을 할 거기 때문에 일단 이거 먼저 사용해줄게요. 어퓨 톤업팡 베이스 바이올렛 컬러를 사용해서 이 중앙 부분 위주로 발라주고 목에도 살짝 발라줄게요. 제가 피부가 좀 붉은 편이라 퍼플 베이스는 잘 안 쓰는데 오늘은 피부톤이 밝아 보여야 되기 때문에 퍼플 베이스를 사용해줄게요. 현아님 메이크업을 한번 해보고 싶었는데 오늘 스타일이랑 어울리지 않을까 싶어서 그런 느낌으로 한번 해보려고 해요. 퍼프는 이 미샤 퍼프를 사용해서 두드려줄게요. 오랜만에 메이크업을 하니까 약간 떨리네요. 목에도 발라줄게요. 베이스는 이거 사용해줄게요. 에스쁘아 프로테일러 파운데이션 비시크 페탈 피번이에요. 오늘 저는 투톤 베이스를 할 거고요. 이 제품으로는 얼굴 외곽을 위주로 발라줄게요. 오늘은 전체적으로 밝은 메이크업을 하려고 합니다. 이거 진짜 제 피부에 엄청 밝은 컬러인데 괜찮을지는 모르겠어요. 이런 바깥쪽은 이렇게 세미매트 아니면 조금 매트한 제품을 발라주고 그 다음에 안쪽에 촉촉한 제품을 발라주는 걸 좋아해요. 이런 여름에는 한 가지만 사용하는 것보다 이렇게 두 가지 사용하는 것도 나쁘지 않은 것 같아요. 안쪽은 이걸로 해줄게요. 미샤 커버글로우 쿠션 베이지 컬러로 안쪽에만 발라줄게요. 이때도 퍼프는 이걸 사용해줄게요. 이렇게 묻혀서 얼굴 안쪽 위주로 발라줄게요. 다음으로 이거 사용해줄게요. 클리오 킬커버 프로 아티스트 리퀴드 컨실러를 사용해서 좀 밝혀주고 싶은 부분이나 가려줘야 될 부분들 위주로 가려줄게요. 앞볼 위주로 이 광대 부분을 살려서 톱대. 이쁘다. 커진 여기 밑에 들어가는 부분 빼고 이쪽을 살려줄게. 제가 이 메이크업을 하게 된 이유는 그냥 오늘따라 뭔가 화려한 메이크업이 하고 싶은데 생각이 잘 안 나더라고요. 그래서 연예인분들 사진 보다가 현아님 메이크업이 되게 약간 시그니처가 있는 느낌이라 한번 비슷하게는 아니고 그냥 제 느낌대로 하고 싶어서 한번 해봤어요. 밝은 부분은 이거, 어두운 부분 이걸 사용해서 커버를 해줄게요. 밝은 부분은 이거는 삐아 라스트 컨실러 아이보리 베이지 컬러예요. 페인 부분 위주로 이렇게 좀 고정이 될 수 있도록 이 상태를 좀 놔둔 다음에 한스킨 블레미쉬 커버 내추럴 컬러를 사용해서 이런 턱 주위에 붉은 것들을 좀 가려줄게요. 베이스는 어느 정도 마무리가 됐고 여기서 좀 피부를 뽀송뽀송하게 보일 수 있도록 팩트를 사용해줄게요. 이니스프리 노세범 사용해서 전체적으로 픽싱을 시켜줄게요. 저는 여름에는 꼭 팩트를 해줘야 된다고 생각을 해요. 이렇게 노세범으로 전체적으로 해주시면 확실히 최소 한두 시간 이상은 지속력이 길어지는 것 같아요. 저는 오늘 이렇게 완전 뽀송하게 이 상태에서 이 퍼프를 사용해서 이런 눈썹이나 눈 주변만 한 번 더 해줄게요. 이렇게 해야 화장이 좀 더 덜 번지더라고요. 좀 기름이 잘 올라오는 부위는 한 번 더 해줄게요. 여기서 이제 쉐이딩을 해줄 건데요. 에뛰드하우스 음영 컨투어 휠 1호 내추럴 컨투어링으로 전체적으로 좀 더 진하게 해줄게요. 요 세 가지 컬러 다 섞어서 사용해줄게요. 턱 밑에 위주로 이런 식으로 해줄게요. 이렇게 광대 라인을 강조해주듯이 해줄게요. 가장 바깥쪽 라인이랑 끝을 이렇게 짧아 보이게끔 광대를 살려줄게요.
콧대도 선명해 보일 수 있도록 해줄게요. 콧대를 오늘 선명하게 잡아줄게요. 이런 작은 브러쉬로 디테일을 조금 더 잡아줄게요. 일단 입술은 조금 있다가 다시 한번 해줄 거라서 입술을 제외한 다른 부분 먼저 해줄게요. 이 상태에서 눈썹을 조금 잡고 메이크업을 해볼게요. 눈썹은 아리따운 매트 포뮬라 중에 흑갈색으로 전체적으로 눈썹 얇고 갈매기 눈썹으로 그려줄게요. 원래 좀 갈매기 눈썹이라 오늘은 조금 더 연장하듯이 그려줄게요. 눈썹이 눈을 감싸듯이 그려줄게요. 가이드라인을 잡은 다음에 아리따움 아이돌 브로우 파우더 케이크 2번 애쉬 브라운 듀오를 사용해서 이 중에 다크한 컬러 위주로 눈썹을 조금 더 진하게 모양을 잡아줄게요. 이제 대망의 아이 메이크업 요거 발라줄게요. 토클포스쿠 젤리 아이즈 중에 더스티 로즈라는 컬러예요. 눈두덩이 전체에 발라줄게. 이거 써줄게. 폴리카올리카 피스 매칭 섀도우 매트 MBR05번 오렌지 초콜릿이에요. 이런 총알 브러쉬에 묻혀서 바깥쪽 위주로 컬러를 깔아줄게. 비슷한 범위인데 조금 더 오렌지빛이 보일 수 있도록 해주는 과정이라고 생각하시면 돼요. 다음에 이 컬러 사용해줄게요. 이니스프리 한 조각 티라미수. 다 부서졌어. 여기 눈 쌍꺼풀 라인이랑 이 눈 밑에 쪽에 발라줄게. 이 정도 한 다음에 아이라이너를 그려줄게. 릴리바이레드 슬림젤 아이라이너 매트 브라운 컬러를 사용해서 그려줄게요. 아이라이너를 선명하게 그리기 위해서 요거 써줄게. 미샤 울트라 파워프루프 리퀴드 라이너 블랙 컬러 요거를 사용해서 아이라인을 그려줄게요. 이렇게 요대로 그려도 괜찮은데 좀 어려울 수 있어서 이렇게 덜어서 브러쉬에 묻혀서 그려줄게요. 약간 내려간 듯 하면서 올라가는 점막도 살짝 채워줄게. 반대쪽도 똑같이 해줄게. 확실히 리퀴드 라이너로 그려야 안 번지고 좋은 것 같아. 다음으로 바를 거는 요거예요. 아리따움 샤인픽스 아이즈 중에 선셋 글로우 컬러인데요. 이게 단종이 됐는지 정확히는 모르겠는데 요거 사용해서 눈두덩이랑 눈 밑에 발라줄게요. 조그만 브러쉬를 사용해서 눈 밑에 얇게 발라줄게요. 포인트 부분은 이 컬러 사용해서 해줄게요. 미샤 모던 섀도우 중에 초코 카푸치노라는 컬러예요. 이걸로 눈 밑에 정확히 잡아줄게요. 오늘 마스카라는 요거 써줄 거예요. 요즘 진짜 이거 제일 잘 써요. 좀 깔끔하게 발리는데 볼륨도 있고 길이도 잘 길어지는 것 같고 저는 원래 볼륨을 굉장히 중요시하는데 이게 깔끔하게 볼륨을 올려줘서 진짜 데일리템으로 제일 좋아요. 요즘 거의 맨날 쓰고 이걸로 화장했을 때 뭔가 속눈썹 붙였냐는 말이나 아니면 속눈썹 되게 이쁘다 아니면 오늘 메이크업 되게 잘 됐다라는 말을 여러 번 들어가지고 이걸로 계속 사용하고 있어요. Bad bitches and top rhyming. Type of shit we on just not common. I thought I told you, girl, we not stopping. 밑에도 발라줄게요. The fits that iconic. Anything I got's cause I want it. Anything you dreamed up, I done it. Happiness ain't something I'ma die wanting. 현아님처럼
될 순 없지만 앞머리 가발을 써보고 렌즈도 파란 렌즈를 한번 껴봤어요. 어색하네요, 앞머리가. 이 상태에서 일단 블러셔를 먼저 해줄게요. 블러셔는 이렇게 두 가지. 아까 해줬던 쉐딩 컬러랑 미샤 새틴 블러셔 이탈 프리즘 피치 에비뉴 이렇게 두 가지를 사용해줄게요. 현아님이 그렇게 블러셔를 딱 보이게 하는 메이크업이 아니었고 제가 봤을 때는 좀 쉐딩이랑 어우러지는 느낌이랑 이렇게 좀 혈색에 가까운 피치빛 컬러랑 이런 쉐딩 컬러를 합쳐서 사용하도록 할게요. 이런 사선 브러쉬로 두 가지 컬러를 섞어서 이 광대에 있는 부분을 이렇게 발라줄게요. 쉐딩이랑 어우러지게끔 발라줄게요. 눈에 포인트가 좀 모자른 것 같아서 이걸로 반짝이 발라줄게요. 입큰 셀피 아이 메탈 글리터 2호 브론즈 컬러예요. 요거를 옛날에 인스타 공구로 구매를 했는데 데일리로 쓰기 좋아서 자주 사용하고 있어요. 오늘 메이크업에 좀 브론즈 컬러가 잘 어울릴 것 같아서 눈 밑에다가 꼭꼭 발라줄게요. 이걸로 눈 앞머리에 살짝 발라줄게요. 여기서 이제 립만 바르면 끝인데요. 오늘 립은 이거. 이거 입생로랑 매트 33호인데요. 현아님 립 컬러로 나온 컬러인데 이거 한번 발라볼게요. 인매를 좀 현아님처럼 한번 살짝 가이드를 잡아줄게요. 이게 날카로워서 발라볼게요. 이렇게 하면 하나님 느낌 메이크업 완성입니다. 영상 재밌게 보셨으면 구독, 좋아요 부탁드립니다. 안녕. Sippin' rum while I'm dining, gin and juice when I'm vibing. Any shots of star rolling, then I go to hell. Show out, homie, show up, sippin' on gin.